হরে কৃষ্ণ। জেএস পৌ পেজ বারো প্রদীপ সিংহ ইউটিউব চ্যানেল। শিলচর সাধু ঠাকুর আশ্রমে আমার গাঙর দীপু মহাশয় না বলে রবিবার রাসবাবু স্মৃতি আপকপা নিয়াম আছে। উদ্যোগে যে 14ই মার্চ শিলচর সাধু ঠাকুর আশ্রমে রাসবাবুর মৃত্যু দিবস পালন করার চলেছে। এ অনুষ্ঠানর প্রস্তুতি পর্ব হিসাবে পয়লাকার রাসবাবু স্মৃতি মঞ্চর কর্মীবৃন্দ ইয়া আছিলা। আমি এমারিত্বতে শিলচর এই অনুষ্ঠানে কনক কুমার সিংহ, পেনশনপ্রাপ্ত, লগে দেবদাস সিংহ, সতী জয়মতী কলেজর প্রিন্সিপালগো, বারো মনোরঞ্জন সিংহ, তাও পেনশন ইয়া আছে, তারপরে ইন্সপেক্টর, বারো নীলেন, বারো সুনাইগো, বারো মুন্না। আজি বইলা। ইয়া এহানত রাসবাবুর সম্বন্ধে বহু সময় আলোচনা হয়। বারো নাটকর বহু সময় আসিলা। রাসবাবুর কলম অধীর অবস্থা, তারে সহায়তা করেছিলা বা তার লগে কুঙগ কুঙগ আসিল, ও সময় কিসাদে চলেছিল। তাতে বরখলাত আছিল। রিটায়ার্ড করার পিছত। সিংহর লিখিত নাটক উহান। হ্যাঁ। নাটক এহানাত পরিচালনা কর্তব্য ডিরেক্টর হিসাবে কুমার সিংহ, তাও আয়া পড়িলা। নাটক। হ্যাঁ। অভিনয় কর্তাই। এরে যে ঘরোয়া পরিবেশ, সে আগর মনের আদান প্রদান, বারো সারা ও ভূমিকা অনাগই করে নোয়ার। হাতে তাও এবাকা করলো, কালি গারিগো দেখলু। পারতই কিন্তু চশমা লাগিয়া করলে খানি অইতই, মানে না কা চশমা লাগিয়া আইলো কর মারলো তা। হ্যাঁ। হ্যাঁ, প্রিন্টেড বইহান, হ্যাঁ। অনুষ্ঠানহান থাইতই তাই 14ই মার্চ বিয়ানে। তার মূর্তিলো মাল্যদান, লগে অন্যান্য অনুষ্ঠান থাইছে। 9টা পর্যন্ত। থইবি। থইবি। 2টাত্ত তাই সাধু আশ্রমে। কবিতার আসর, গল্প, আরো অন্যান্য। তো হাব্বিত্ত মাদানকার 6টাত্তই থাইতই তাই রাসবাবুর জীবনী নিয়া এহানাত বিভিন্ন নাটকর এলাওহানি আদ্যকার দোর সাদে তিলই আকপেই। তিলনির উদ্দেশ্যে পুণ্যিঙে হবে ওই কাকতামি। নিংহানলো পথগ অক সাধনরতা মান্না অক উদ্দেশ্য আমার, মান্না অক উদ্দেশ্য। মোর